హాయ్ హలో నమస్తే, నేను నగీనా. వెల్కమ్ టు మల్టీ టాస్క్ మామ్ ఛానల్. ఈరోజు సండే అంటే ఇక నుంచి అండి ప్రతి ఆదివారం కూడాను అంటే షాపింగ్కి సంబంధించిన ఒక వీడియో అప్లోడ్ చేస్తాను. అది కూడా మీకు ఉపయోగపడుతుంది అనే ఉద్దేశంతో. సో అందులో భాగంగా ఈరోజు నేను ఇక్కడ ఒక బాక్స్ని అన్బాక్స్ చేస్తున్నాను. అందులో ఏమున్నాయి ఏంటని చూపిస్తాను. అలానే అందులో వాటి ప్రైస్ డీటెయిల్స్ కూడా మీ అందరికీ షేర్ చేస్తానండి. మేబీ కొంతమందికి హెల్ప్ అవ్వచ్చు. సో ఇదేంటంటే ఇందులో ఉంది ఏంటి అంటే ఆక్సిడైజ్డ్ జ్యువెలరీ అండి. మా పెద్ద పాప క్లాసికల్ డాన్సర్ అనే విషయం మీ అందరికీ తెలిసిందే. తనకి ఫోక్ సాంగ్కి సంబంధించి కొన్ని ఆక్సిడైజ్డ్ జ్యువెలరీ కావాల్సి వచ్చాయి. సో వాటి కోసం నేను సర్చ్ చేస్తున్నప్పుడు వీటిని నేను హోల్సేల్ దాంట్లోంచి పర్చేస్ చేయడం జరిగిందనమాట. సో చాలా రీజనబుల్గా ఉన్నాయి ప్రైజెస్ కూడాను. అయితే వీళ్ళు ప్రతి ఫెస్టివల్కి కూడానండి ఆఫర్స్ అనేవి పెడుతూ ఉంటారు. మనకి ఫ్రీ అంటే మనం తీసుకున్న ఐటెంతో పాటు వాళ్ళు కొన్ని ఫ్రీ గిఫ్ట్ కూడా పంపిస్తూ ఉంటారనమాట. అట్లా నేను ఒక 6 ఐటమ్స్ పర్చేస్ చేశాను. దాంతోపాటు ఒక ఫ్రీ గిఫ్ట్ కూడా వచ్చింది. అవేమొచ్చిందో కూడా చూపిస్తాను, చూడండి. అంతేకాదు అలానే వీళ్ళ ఈ డీటెయిల్స్ అండి నేను డిస్క్రిప్షన్లో ఇస్తాను. కావాల్సిన వారు అక్కడికి వెళ్ళి చెక్ చేయండి. వీళ్ళ ప్రైజెస్ కూడా అండి చాలా రీజనబుల్గా ఉన్నాయి. నేను మిగతా వాటిలో కూడా చూశాను, బట్ అంత రేట్ అనేది దానికి ఉండదు. సో ఫైనల్గా వీళ్ళని కాంటాక్ట్ చేశాను. అలానే కొన్ని ఐటమ్స్ని పిక్ చేసి అంటే మన స్క్రీన్ షాట్ మనం ఏం కావాలనేది వాళ్ళ ఐడిలో వెళ్ళి చెక్ చేసుకొని స్క్రీన్ షాట్ తీసి వాళ్ళకి మనం సెండ్ చేయాలన్నమాట. సెండ్ చేసిన తర్వాత వాళ్ళు మనకి రిప్లై ఇస్తారు. దాన్ని బట్టి ఈ ప్రాసెస్ అనేది ఉంటుంది. సో ప్రస్తుతానికి వీటిని నేను ఇన్స్టాలో చూశానండి. ఇన్స్టాలో చూసి ఆర్డర్ చేశాను. సో ఆ డీటెయిల్స్ వాళ్ళ ఐడి అవన్నీ డీటెయిల్స్ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, చూడండి. సో ప్రస్తుతానికైతే బాక్స్ అన్బాక్సింగ్ అనేది ఇదిగోండి, చూద్దాం ఇప్పుడు ఏమేమి ఐటమ్స్ నేను తెప్పించాను అనేది. పక్కన స్క్రీన్ షాట్ కూడా ఇస్తాను, చూడండి. యాక్చువల్గా అయితే క్వాలిటీ అయితే బాగానే ఉందండి. బట్ మన దగ్గరికి వచ్చేటప్పుడు వాళ్ళు కంపల్సరీ మనల్ని అడుగుతారనమాట. అన్బాక్సింగ్ చేసిన వీడియో ఖచ్చితంగా అంటే ఏమైనా డ్యామేజెస్ ఉంటే కనుక మనం వాళ్ళకి రిటర్న్ చేయొచ్చు. ఈ వీడియో క్యాప్చర్ చేసి అంటే వచ్చినప్పుడు అన్బాక్సింగ్ చేస్తూ ఆ వీడియోలో మనం చూపిస్తూ ప్రతి ఐటమ్ని కూడా చూపిస్తూ ఏమైనా డ్యామేజెస్ ఉంటే కనుక మనం వాళ్ళకి రిటర్న్ చేస్తే మళ్ళీ వాళ్ళు మనకి ప్రోడక్ట్ అనేది మళ్ళీ పంపిస్తారనమాట. సో ఇదిగోండి, ఇదే మనకి ఫ్రీగా వచ్చిన ఐటమ్ అనమాట. ఇయర్ రింగ్స్ అవి. తర్వాత ఇవేమో నో స్ట్రింగ్స్ అండి. ఒక్కోటి ఈచ్ 20 రూపీస్. ఇవి నో స్పిన్స్ అనమాట, ప్రెస్సింగ్వే. సో ఇట్లా ఒక 5 తెప్పించాను. అయితే వీళ్ళు మనకి డిటీడీసీ ద్వారా మనకి కొరియర్ చేస్తారండి. అయితే 1 to 5 ఐటమ్స్, అది కూడా 250 గ్రామ్స్ వెయిట్ ఉంటే కనుక 60 రూపీస్ ఛార్జ్ చేస్తారు. అదే 500 గ్రామ్స్ ఉంటే కనుక అంటే 1 to 10 ఐటమ్స్ అయితే కనుక 120 రూపీస్ ఛార్జ్ చేస్తారు. ఇవి నేను వీటికి సంబంధించి పిక్స్ అండి నేను లాస్ట్లో ఈ వీడియో లాస్ట్లో చూడండి, లాస్ట్లో యాడ్ చేశాను. సో పెట్టిన తర్వాత లుక్ ఎలా ఉందనేది మీకు అర్థం అవడానికి. తర్వాత ఇవి మల్టీపర్పస్గా మనం వాడుకోవచ్చు అండి. ఇది హారంలో వాడుకోవచ్చు. అనుకోండి ఇలా ఉంటుంది. వీటికి ఇయర్ రింగ్స్ కూడా ఇచ్చారు. క్వాలిటీ అయితే చాలా బాగుంది. బట్ ఇక్కడ మీకు కనిపిస్తున్న మల్టీ కలర్ స్టోన్స్ మాత్రం ఇవి అంటే ఒకవేళ ఊడిపోతే మళ్ళీ మనం అతికించుకోవచ్చు, అది పెద్ద విషయం కాదు. బట్ క్వాలిటీ అయితే బాగున్నాయి. వీటిని మల్టీపర్పస్గా అండి హారంలో వాడుకోవచ్చు, లేదంటే వడ్డానంలో కూడా వాడుకోవచ్చు. నేనైతే 2 in 1గా వాడుతున్నాను. ఒక్కోసారి హారంగా, ఇంకోసారి నడుముకి వడ్డానంలా పెడుతున్నాను అనమాట. తర్వాత ఇవి కూడా అండి, ఇది ఇంకొక హారం. సో ఇలా ఉంటుంది. వీటికి ఇయర్ రింగ్స్ కూడా కొంచెం లాంగ్ ఇచ్చారనమాట. సో 3 స్టెప్స్ ఇవి. దీన్ని కూడా నేను వడ్డానంలో పెట్టాను. అయితే ఇక్కడ ఒక మిర్రర్ అయితే పోయింది, బట్ అందులో ఇచ్చిన దాంట్లోనే ఉంది. దాన్ని మనం అంటించుకోవచ్చు. సో అది పెద్ద ప్రాబ్లం కాదు. తర్వాత ఇది ఇంకొక హారం అండి. ఇది కూడా 3 స్టెప్స్దే. సో ఇది కంప్లీట్గా మిర్రర్ అనమాట, 3 స్టెప్స్ కూడా. అలానే ఈ హారంతో పాటు ఇయర్ రింగ్స్ కూడా వచ్చాయి. ఇవి కొంచెం లాంగ్గా ఉన్నాయి, పొడుగ్గా, అంటే సింపుల్గా ఉన్నాయి. చూడ్డానికి కూడాను చాలా బాగుంది. తర్వాత ఇది ఇంకొక హారం అండి. ఇది కూడాను వీటికి కూడా ఇయర్ రింగ్స్ వచ్చాయి. ఇది ఫస్ట్ చూపించిన హారము ఇది దగ్గర ఒకేలా ఉంటుంది. కాకపోతే అది 3 కలర్స్ అంటే మల్టీ కలర్ స్టోన్స్ వస్తాయి. ఇందులో సింగిల్ కలర్ బ్లూ కలర్ అనమాట. సో దీనికి ఇయర్ రింగ్స్ కూడా ఇదిగోండి పక్కనే ఉన్నాయి, చూడండి. సో 2 స్టెప్ ఇయర్ రింగ్స్. సో నేనేం చేస్తున్నానంటే ఇయర్ రింగ్స్ని ఒక్కోసారి పాపడి బిళ్ళలా కూడా మనం యూజ్ చేసుకోవచ్చు.
సో మన క్రియేటివిటీ అనేది. నేనైతే వీటిలో లాంగ్గా వచ్చిన వాటిని ఇలా పాపడి పిల్లలా కూడా యూస్ చేశాను. సో అది దాని పిక్ కూడా నేను లాస్ట్లో యాడ్ చేశాను చూడండి. సో ఇదొక హారం. సో మొత్తం 4 హారాలు, అలానే నోస్ రింగ్స్, అలానే దాంతోపాటు ఇదిగోండి ఇది ఇక్కడ అండి. చాలా బాగా నచ్చింది నాకు, చేతికి పెట్టుకునేది. చూసిన వెంటనే నచ్చేసింది అనమాట. 100 రూపీస్ ఇది. సో చాలా బాగుంది కదా, అడ్జస్ట్ చేసుకోవచ్చు కూడా మనం. సో అశ్రితాకైతే సరిపోయింది. సో ఇదిగోండి కొన్ని పిక్స్ ఇక్కడ నేను యాడ్ చేశాను చూడండి. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. మీకు డీటెయిల్స్ మీరు కూడా పర్చేజ్ చేయాలనుకుంటే కనుక కింద నేను డిస్క్రిప్షన్లో డీటెయిల్స్, వాళ్ళ ఐడి డీటెయిల్స్ ఇస్తాను చూడండి. దాని ద్వారా మీరు కాంటాక్ట్ చేసి మీరు పర్చేజ్ చేసుకోవచ్చు. సో అదండి ఈరోజు వీడియో. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియోలో ఉందో నాకు కామెంట్ రూపంలో తెలియజేయండి. మళ్ళీ నేను నెక్స్ట్ వీడియోలో కలుస్తాను. అంటిల్ దెన్ బాయ్, థ్యాంక్స్ ఫర్ వాచింగ్, హ్యావ్ ఎ నైస్ డే.